자동차 돌방 수리 방법은 생각보다 정교합니다. 먼저 손상 부위를 미세하게 드릴링해 레진이 스며들 통로를 만든 뒤 브릿지로 장치를 고정시킨 후 인젝터를 이용해 레진을 주입합니다. 서서히 깨진 틈 사이로 들어가며 손상 부위가 사라지기 시작하는데요. 이 레진은 유리와 거의 동일한 굴절률을 가져 균열을 메우면서도 시야를 방해하지 않죠. 주입된 레진은 큐어링 필름을 덮어 산소를 차단한 후 UV 램프로 단단히 경화시키고 마지막으로 폴리싱 툴로 표면을 연마해 광택을 내면 금이 거의 보이지 않게 사라지죠. 이렇게 초기에 복원하는 게 가장 안전하고 경제적인 방법입니다.